అండ్ కిచెన్స్ అంతా కూడా ఎలా మెయింటైన్ చేస్తారు? కిచెన్లో అయితే మెయిన్ థింగ్ ఫస్ట్ ఇస్ హైజీన్. ఎంట్రీ అవగానే ఫస్ట్ థింగ్ ఏం చేస్తాం అంటే చేయి కడుక్కోవాలి, టేబుల్ డెస్క్ క్లీన్ చేసుకోవాలి. అది కూడా విత్ శానిటైజర్, స్పెషల్ శానిటైజర్ కెమికల్స్ ఉంటాయి విచ్ ఇస్ అది మరీ డేంజరస్ కావు, ఇట్స్ స్లైట్లీ డైల్యూటెడ్. సో ఏదైనా సేఫ్ అండ్ హైజీన్ కౌంటర్ విత్ షెఫ్ నీట్ యూనిఫామ్, ఉతికిన యూనిఫామ్, ఐరన్ చేసే యూనిఫామ్. ఎందుకంటే గ్రూమింగ్ స్టాండర్డ్స్ ఇక్కడ చాలా ఇంపార్టెంట్. తర్వాత మీ సెటప్ మీరు చేసేసుకోవచ్చు. మీకు ఇంగ్రీడియంట్స్ ఉంటాయి, ఇంగ్రీడియంట్స్ మీరు సేఫ్గా డిస్ట్రిబ్యూట్ చేసుకోవాలి, మీరు అరేంజ్ చేసుకొని ప్రాసెస్ స్టార్ట్ చేయాలి. ఓకే ఓకే. అండ్ ఫ్యాకల్టీ ఎలా ఉంటారు? ఫ్యాకల్టీ అయితే డివిజన్స్ ఉంటాయి. ఎందుకంటే ఇప్పుడు మా ట్రైమెస్టర్లు ఉంటాయి. మా డిప్లొమా కోర్సులో అయితే 3 కోర్సులు ఉన్నాయి, బిగినర్, ఇంటర్మీడియట్ అండ్ సీనియర్. సో బిగినర్ లెవెల్లో ఒక పర్టికులర్ షెఫ్ వస్తారు, ఇంటర్మీడియట్లో వేరే లెక్చరర్, సెకండరీలో వేరే లెక్చరర్. సో అలాగే వాళ్ళ గ్రేడ్ మా సీనియారిటీ పెరుగుతున్నప్పుడు ఎక్స్పీరియన్స్ వైజ్ షెఫ్ ఏది కంఫర్టబుల్గా ప్లేస్ చేశారు అది ద్వారాగా ఉంటుంది. బేసిక్, ఇంటర్మీడియట్ అండ్ సెకండరీ.